ป๊า น่าเหลือเชื่อ น้องธิดาลาวได้รับโอกาส ได้รับเกียรติเข้าร่วมขบวนแห่สงกรานต์ของโฮงเฮียนแห่งหนึ่ง และที่สำคัญได้ลำถวายเสียงอยู่ต่อหน้านายอำเภออีกด้วย สวัสดี FC แฟนคลับบ้านศรีวิไลหมดสู่ผู้สู่คน FC แฟนคลับของน้องธิดาลาว บ่ว่าจะเป็นคนไทยคนลาว มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารอัปเดตล่าสุดการไปร่วมการร่วมงานของชาวบ้านศรีวิไล ที่ได้ไปร่วมงานบุญสงกรานต์อยู่ที่วัดลืออำนาจเนาะ จังหวัดอำนาจเจริญ หรือว่าแขวงอำนาจเจริญ อยู่ที่ประเทศไทยนั่นเอง ตั้งแต่ตอนช่วงเช้าๆ พวกเฮาก็เห็นคลิปหลุดออกมาแล้วว่าไปฮอดพุ้นเป็นที่เรียบร้อยแล้ว ก็บ่คิดบ่ฝันว่างานมันจะเริ่มมื้อนี้เนาะ มื้อนี้แล้วก็มื้ออื่น มื้อนี้นี่เป็นขบวนแห่ แห่มาตั้งแต่ถนนด้านนอกพุ้นแหละ สั่วจะฮอดวัด น้องธิดาลาวก็ได้เข้าร่วมขบวนแห่เช่นเดียวกัน อยู่ในโฮงเฮียนแห่งหนึ่งนี่แหละ ฟ้อนเยาะฟ้อนแยง มือหนึ่งก็ถือไม้ลูกชิ้นบ่ ไม้อิหยังต่างๆ ของกิน อีกมือหนึ่งก็ละแม่นถือนะ มือหนึ่งก็ละแม่นฟ้อน ท่านผู้ชม FC แฟนคลับ ฟ้อนเยาะฟ้อนแยงฟ้อนยอง โอ้ย ภาพบรรยากาศก็ถือว่าได้ฟีลดีขนาดเนาะ ท่านผู้ชม FC แฟนคลับ หลังจากนั้นบัดเนี่ย แห่เข้ามาฮอดวัดแล้ว ก็ได้มานั่งอยู่ทั้งแถวหน้า ได้นั่งมือนบ ทั้งพระอาจารย์เขาก็ทำพิธีทั้งพระพุทธศาสนาว่าไป หลังจากนั้นทั้งพระอาจารย์เพิ่นก็ว่าสิให้ทั้งศิษย์พี่เคเป็นผู้ลำว่าซั่นเด้ ทั้งพ่อครูศรีวิไลก็ว่า อันน่ะ ธิดาลาวก็ลำได้เด้อ ว่าซั่นนี่ ลำถวายน่ะ ให้ธิดาลาวกับไอเป็นผู้ลำเนาะ แต่ว่าก่อนจะลำ พวกเจ้าฮู้บ่ มีผู้หลักผู้ใหญ่ทางบ้านเมือง เพิ่นก็ได้มาร่วมงานครั้งนี้เช่นเดียวกัน นับตั้งแต่ผู้ใหญ่บ้าน นายอำเภอ ห้วย แล้วก็หลวงลุงหลวงตา เจ้าคณะคณะอิหยังต่างๆ ก็มีหลายนี่ ท่ามกลางต่อหน้าผู้หลักผู้ใหญ่เนาะ หลายคนก็อาจจะฮู้จักธิดาลาว บางคนก็สิหาฮู้จักธิดาลาวในมื้อนี้แหละเนาะ มันก็เป็นเรื่องราวดีๆ ที่มันเกิดขึ้นในการร่วมบุญสงกรานต์ปีแรกของน้องธิดาลาว อยู่ในวัดลืออำนาจนั่นเอง ท่านผู้ชม รายละเอียดอยากให้ทุกคนไปชมคลิปนี้นำกันสาก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย บุญกุศลกำลังอุ้มชูอีหล้านะครับ ขอบคุณครับ ธิดากับน้องไอซ์นำพาเขารำแล้ว เอ้า ทำไมอ่ะ ทำไมรีบเดิน อย่าไปกินเด้อ หมากผักหวานบ่เนี่ยน่ะ กินแล้วปากเบี้ยวเด้ งามหลายครับ ลิงนางฟ้าครับ ขอบคุณครับ ได้ยินเสียงหลวงพ่อแล้ว หลวงพ่อแซวนางรำอยู่พุ้น เราหยุดก่อนไหมล่ะ เราหยุดรอกองก่อนไหม ดนตรีอยู่ไหนล่ะลูก ไปนะลูกเนอะ วันนี้เราก็ถือว่าได้รับเกียรติจากลูกหลาน เป็นประเพณี เป็นวัฒนธรรมเนาะ แล้วก็ทางหลาน ก็ได้สิ ทำไมจะไม่ได้ ชมรมผู้สูง ก็ทีนี้ได้ ชมรมผู้สูงอายุกันฟ้อนได้คือกันได้ บ่ธรรมดาเลย นั่นแหละ ได้ หลานปู่ได้ เป็นหน้าเป็นตาของจังหวัด ไปฟ้อนหลายหม่องแล้วก็ ถ้าเกิดขึ้นได้ ทุกอย่างได้หมด สิริพร สิริพันธ์เนาะ ก็โมทนาสาธุเด้อ หรือว่าเอาบุญบูชาอาจารย์ใหญ่เราวันนี้ครับ ก่อนสิลำปรบมือ สาธุการนบน้อมขอคำมวลบุพภา ขอบูชาถึงคุณรัตนตรัยแก่ผู้เป็นแม่ บ่ดีทายกัน พระเจ้าใหญ่ลือชัยดังแสงคำแสงแก้วอันมงคลประเสริฐยิ่ง สิ่งศักดิ์สิทธิ์ ลำได้นี่ ซุ่มนั่งได้นี่ ลำได้ตัวนี้ เก่งเลย แต่ยังได้ใส่ขอนั่งลำได้เลย คุณครูตองก็ลำได้นี่นะ พระเจ้าใหญ่ลือชัย เหมือนแล้วใช่ไหม เดี๋ยวหลวงพ่อยังไม่ เดี๋ยวรอไมค์ก่อน รอไมค์ก่อนแป๊บนึง ตอง ตอง คุณครูตอง ได้หรือเปล่า เอาไปยัง เข้าไปไหว้หลวงปู่ก่อน ค่อยไหว้หลวงปู่ แล้วก็ ขอบคุณท่านนายอำเภอ แล้วค่อยมาเดินมาไหว้นายอำเภอ ท่านเพลงนี่ถือว่าเป็นเพลงพิเศษ ว่ายืนตรงนี้ ยืนตรงนี้ ยืนตรงนี้ ไหว้ท่านนายอำเภอก่อน อันนี้ 230,000 วิว เดี๋ยวเราทุกคน ไม่ใช่ธรรมดานะ เพลงนี้นะ 230,000 วิวนะ เพลงฝากใจใส่สายลม อยากจะเข้า 300,000 นะ เห็นบ่ทุกคน ภาพบรรยากาศ ให้ทุกคนชมเป็นภาพเอาเด้อ เสียงบ่ค่อยชัดเจนเนาะ เสียงบ่ชัดเจนปานใด เกิดอีหยังขึ้นก็บ่แน่ใจ บางครั้งนะเนาะ โทรศัพท์บางหน่วยนี่ คันว่าเสียงดังเกินไป มันก็สิกลายเป็นแบบนี้ได้เนาะ แต่ว่าบางหน่วยนี่นะ บางหน่วยนี่สัมผัสว่า คันกรณีว่า อันน่ะ ยิ่งเสียงดัง ยิ่งเสียงอันนั้นดี ยิ่งเข้าดี ไมค์ดี อันนี้คือเสียงลักษณะคือไมค์แตกเนาะ เฮาก็ให้เบิ่งภาพบรรยากาศเอาซะเนาะ FC แฟนคลับทุกคนก็แล้วกัน อันนี้คือครั้งแรกในชีวิตธิดาลาวที่ได้เข้าร่วมขบวนแห่นะ เกี่ยวกับงานบุญสงกรานต์อยู่ทั้งอำนาจเจริญเนาะ แล้วก็น้องก็คงจะเล่นบุญปีใหม่อยู่ทั้งฝั่งนี้แหละ คงจะบ่มีโอกาสได้ข้ามมาเล่นอยู่ฝั่งลาวดอกปีนี้ เพราะว่าวันที่ 12 แล้วก็มื้ออื่นนี่ที่ 13 ก็ได้นี่ 13 นี่เป็นมื้อแรกนะ 14 15 เผลอๆ อาจจะมีงานวัดงานวาเชิญไปร่วมเนาะ ไปฮ้องรำทำเพลงให้บรรดาพ่อๆ แม่ๆ FC แฟนคลับ อยู่ทางฝั่งไทยพร้อมกับเล่นบุญสงกรานต์ไปนำนะ ก็ขอให้มีแต่ความสุข มีโชค มีลาภ อย่าสิมีโรคภัยไข้เจ็บเข้ามาในโตก็แล้วกันเด้อ ผู้ใดกดไลค์กดแชร์คลิปนี้ให้โชคให้หมาน ถืกหวยเบอร์ใหญ่ ถืกเลขหกตัว ได้รางวัลเป็น 10 10 ล้านก็แล้วกันเนาะ ไผมีคำคิดคำเห็นแนวใดให้ส่งข่าวมาใต้คอมเมนต์ สำหรับคลิปนี้ก็น่าจะฝากฝังไว้ส่ำนี้ละ สบายดี